ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน เจ้า อันหมายมีพระพุทธ เจ้า พระธรรมเจ้า พระสังฆเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ศรัทธาญาติโยมสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋าน และผู้ควบคุมเทคนิคสถานีของวัดฝายหิน ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นต้านผู้อำนวยก๋านสถานีทุกๆ สถานีในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ เน่อ ตี้ตางต้านผู้อำนวยก๋านผู้บริหารสถานี ได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรตี้ได้เข้ามาติดต๋าม ตลอดจ๋นสาธุชนญาติโยม FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว ตลอดจ๋นเฟซบุ๊กไลฟ์ของตางสถานีวัดฝายหินก็ดี เฟซบุ๊กไลฟ์ของคลื่น 96 ก็ดี ตี้สำคัญก็ตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกๆ ท่านเน่อ ตี้ได้เข้ามาแล้วก็ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสาระดีๆ โดยก๋านกดแชร์ กดลิงก์ กดไลก์ รายก๋านนี้ไปยังหน้าจอเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้นำดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอสุมาอภัยเหมือนเดิม โดยเฉพาะตางหน้าจอเฟซบุ๊กไลฟ์เน่อ ก็จะบ๊อบๆ แบมๆ หายไปพ่อง แต่ว่าก่ำลังจะไลฟ์ ปรากฏว่าตางเฟซบุ๊กมีปัญหา ก็เลยจัดเฉพาะตางสถานี วันนี้มาปบปะกั๋นกับทุกท่านสดๆ ร้อนๆ จากเตาเน่อ ก็ปะกั๋นวันนี้อากาศก็เย็นลงมาพ่อง หมอกควันก็จางหายไปพ่อง แต่ก็ยังมีอยู่ เพราะว่าอากาศบึดๆ ก็ฮ้อน เบิดๆ ก็เย็น แต่ส่วนมากช่วงนี้จะร้อนนะ ฮ้อนอากาศก็จะไปฮ้อนอกฮ้อนใจ๋เนาะ อากาศฮ้อนจะอี้ ไฟก็ยัง โดยเฉพาะไฟป่า ก๋านเผานั่นเผานี่ก็ยังมีอยู่ มลภาวะยังเป๋นพิษอยู่ หมอกควันก็ยังหนาแน่นอยู่ อันตรายก็ยังมีรอบด้านอยู่เนาะ ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง แล้วก็ปี๋ใหม่ ปี๋ใหม่ ปี๋ใหม่ไทย ปี๋ใหม่เมือง ปี๋ใหม่เมือง ก็ก่ำลังเคลื่อนค้ายย้ายเข้ามาสู่นี่ได้ 10 กว่าวัน ก็ยังอยู่ในช่วงของก๋านสูมาคารวะ สระเกล้าดำหัว ขอศีลขอปอน ขออโหสิกรรมกั๋นอยู่ได้นะ ปี๋ใหม่มานี้เยียะได้ตลอด บ่ใจ้ว่า เออ ตึกวันเดือนเมษาแล้วละ บ่ใจ้ ไปได้เรื่อยๆ ว่างก็ไปได้อยู่ กึ๊ดจะ เออ หั้นก็ยังบ่ได้ไปเตื้อ เออ นี่ก็ยังบ่ได้ไปเตื้อ ไปได้อยู่เนาะ ไปได้ ไปสูมาคารวะ ป้อแม่ครูบาอาจ๋ารย์ ป้ออุ๊ยแม่หม่อน ผู้เฒ่าผู้แก่ตี้เคารพนับถือ อันนี้เป๋นฮีต เป๋นจารีตประเวณีตี้เฮาได้ยึดถือ ได้ปฏิบัติกั๋นมา ตรงกั๋นข้าม ถ้าเยียะก่อน ก่อนจะเถิงปี๋ใหม่ อันนั้นถ้ามองแล้วผ่อแล้วยังไม่ถูกต้องตามทำนองปฏิบัติต๋ามฮีต อย่างบางพ่องจะปิดงานจะปิ๊กบ้านฟั่ง สูมาคารวะกั๋นก่อน แล้วก็ปิ๊กไปแอ่ว กั๋วมาบ่ตัน อันนั้นยังปฏิบัติบ่ถูกต้อง แต่ว่าผิดไหม มันก็บ่ผิดเนาะ เยียะได้ แต่ว่ามันบ่ใจ้ฮีตเปิ้น หลังปี๋ใหม่แล้วทำได้ตลอด ปุ้น ไปเรื่อยๆ อีกเต๊อะ ไปขอศีลขอปอน ไปสร้างคุณงามความดี มันไม่ผิด เพราะนั้นฮีตจารีตประเพณีครองวัตรปฏิบัติ อันไหนตี้เกยปฏิบัติมาตั้งแต่โบราณกาล เจ้นครูบาอาจ๋ารย์ป้อแม่บรรพชนเฮา เปิ้นได้แป๋งดีไว้หื้อลูก ได้แป๋งถูกเอาไว้หื้อหลาน เฮาก็ยึดถือปฏิบัติกั๋นไป จะไปละฮีตเก่า อย่างตี้เปิ้นว่าจะไปลืมของเก่า จะไปเมาของใหม่ ใหม่ก็เอา เก่าก็บ่ละ เอามาผสมประสานกั๋น ก็จะทำหื้อใจ๊ได้ ถ้าละของเก่าเมากับของใหม่ ฮีตครองของโบร่ำโบราณ แนวปฏิบัติตี้บรรพชนได้ปฏิบัติมา มันก็จะเลือนลางหายไป นั้นก็ฝากไว้เน่อ กับอี่ป้ออี่แม่ กับลูกกับหลาน โดยเฉพาะลูกหลานเยาวชนคนดีตังหลายเฮาเนี่ย ตี้จะเป๋นผู้หลักผู้ใหญ่ไปตังหน้า ตี้จะได้ฮ่วมกั๋นสืบสาน ฮักษา ประเพณีวัฒนธรรมอันดีงามของเฮาต่อไป รุ่นเฮาคราวนี้ก็คงบ่ละกั๋น ปฏิบัติกั๋นไป แต่ถ้าบ่มีผู้สืบ มันก็จะหายไป ก็ด้วยความเป๋นห่วง ต้านตังหลายจะหันว่า จารีตฮีตฮอยอันดีๆ นับวันก็นับจะเลือนลาง ก้อยจางหายไป เพราะเฮาไปละของเก่า ไปเมาของใหม่ คนเฒ่าคนแก่ก็บ่แป๋งฮีตแป๋งฮอยไว้ หื้อกับลูกกับหลาน ลูกหลานก็บ่ค่อยฮู้เรื่อง สังเกตได้หลายๆ อย่าง โดยเฉพาะประเพณีวัฒนธรรม นับวันก็จะเจือจางหายไป สังเกตได้โดยเฉพาะอย่างงานสลากฮากไม้ สลากพัดเอย ปอยหลวงปอยลามก็จางไปละ เริ่มหาย เริ่มจะจางจะหาย หายอย่างตุ๊ลุง ลองสังเกตผ่อ เมื่อก่อน เอาง่ายๆ ตี้ก่ำลังผ่านไปนี้เต๊อะ ก๋านสระเกล้าดำหัวขอศีลขอปอน เมื่อก่อนนั้นเปิ้นจะตกแต่งดากั๋นลูก ไปบ้านอุ๊ยนั่น ไปบ้านป้านี้ ไปวัดไปวา หลักๆ เมื่อก่อนนี้ เปิ้นก็จะไปบ้านป้อหลวง ไปบ้านผู้เฒ่าผู้แก่ ไปวัด อันนี้เป๋นหลักก่อน แต่ก่อนตี้เปิ้น เจ้นบรรพชนเฮาเปิ้นสอนมานะ ไปวัด ไปดำหัว ไปสูมาคารวะใผกับตุ๊เจ้า ถึงแม้นตุ๊เจ้าวัดนั้นๆ จะอายุปสาน้อย แต่เปิ้นบ่ได้ดำกับตี้อายุ ถ้าเป๋นตุ๊เจ้าพระเณรดำกับตี้ผู้นำ เปิ้นเป๋นผู้นำตางจิตวิญญาณ เป๋นผู้นำตังนำกิ๋นนำตาน เคารพนับถือกั๋นตี้ศีลตี้ธรรม ป้อหลวงบ้าน ป้อกำนัน เถิงแม้นจะอายุน้อย แต่ดำหัวโสมาคารวะ ในฐานะตี้เปิ้นเป๋นป้อบ้าน เป๋นผู้นำชุมชน มีก๋านมีงานเฮาก็เปิ้งปะอาศัยเปิ้น เหล่านี้เป๋นต้น ป้อแม่ อันนี้เป๋นพระพรหม เป๋นสิ่งสูงสุดสักการะ ละบ่ได้ ครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ ชี้แนะชี้นำ อันนี้ก็ละบ่ได้ เป๋นสิ่งสำคัญ แต่ปัจจุบันนี้เฮาจะหันว่า ปี๋ใหม่ไปตี้ไหน คือเวียง ต้นยาง ต๋ามแม่น้ำลำคลอง ปากั๋นไปเล่นหมด แล้วก็ดำหัวผู้เฒ่าผู้แก่ต๋ามบ้านก็เริ่มจะหาย เพราะเปิ้นปรับรูปแบบ เอาไปนั่งกั๋น เข้าแถวกั๋นบ้านป้อหลวงพ่อง ศาลากลางหมู่บ้านพ่อง วัดพ่อง อายุ 50 อายุ 60 อายุ 70 เอาไปนั่งเรียงกั๋น เลยบ่ได้ไปละต๋ามบ้านต๋ามจอง มันก็เริ่มจะจางหายไป เมื่อก่อนนั้น บ้านใผตี้มีป้ออุ๊ยแม่หม่อนผู้สูงอายุ ลูกหลานตานเต้าเปิ้นก็จะเผี้ยวบ้านเผี้ยวจอง ปี๋ไหนมีเตื้องเปิ้นจะมาโสมาคารวะขอปอนดำหัว เปิ้นก็จะเผี้ยวจะปัดไป ก็ทำหื้อเป๋นได้หลายๆ อย่าง นึ่ง ได้ทำความสะอาดบ้านจอง สอง ผู้เฒ่าผู้แก่ก็จะได้ฮู้ตั๋วว่า โอ้ เฮาแก่เฮาเฒ่ามาลักแก่ลูก ลูกหลานตานเต้าเอาน้ำขมิ้นส้มป่วยมาโสมาคารวะสระเกล้าดำหัว ก็จะทำหื้อผ่อตั๋วเก่าว่า เออ บางครั้งบางเตื้อเฮาเยียะอะหยังลงไป อาจจะบ่ดีบ่งาม จะเป๋นตั๋วอย่างตี้บ่ดีกับลูกกับหลาน อบายมุขต่างๆ กิ๋นเหล้าเมายากา โจนไก่เล่นไพ่ไฮโล อย่างหมู่นี้กา ก๋านพนันกา ก็จะทำหื้ออายนะ อายตั๋วเก่าเริ่มเบาบางลง เพราะว่าลูกหลานตานเต้าหื้อความเคารพนับถือเฒ่าแก่มา นี่คือสิ่งดีๆ ตี้บรรพชนเฮาเปิ้นแป๋งไว้ บ่ใจ้ว่าไปกะโสมาคารวะบ่ดาย เฮาจะได้หยังหลายๆ สิ่งหลายๆ อย่าง จากประเพณีวัฒนธรรมอันดีงาม ตี้บรรพชนเฮาเปิ้นแป๋งไว้ ปอยหลวง สลาก งานกิ๋นตานประจ๋ำปี๋ก็เหมือนกั๋น ตี้เปิ้นแป๋งไว้ ก๋านไปกิ๋นไปตาน กิ๋นฮ่วมตานเติงงานปอยหลวง ก็เช่นเดียวกั๋น ทำหื้อเฮาได้ไปฮู้ไปหัน แนวปฏิบัติของแต่ละวัดแต่ละบ้าน ไปฮู้ไปหันฉันทะสามัคคีของวัดวาอารามบ้านจองนั้นๆ เปิ้นมีฮีตมีฮอยปฏิบัติจาใด แหมอันนึ่งก็คือ ไปฮอมกิ๋นฮอมตาน ปี้ใผน้องมัน ญาติใผญาติมัน อย่างปอยหลวงนี้บ่ได้มีตึงวัน 3 ปี๋ 4 ปี๋ บางตี้ก็เป๋นสิบๆ ปี๋ จึงจะมีกั๋นครั้งนึ่ง พอได้ยินข่าวกิ๋นใหญ่ตานหลวง เปิ้นก็จะไปไห้ไปฮอมกั๋น สมัยเมื่อก่อนฮอมกั๋น ก๋านกิ๋นกั๋นว่าเปิ้นก็กิ๋นกั๋นไปต๋ามอัตภาพ บ่ได้กิ๋นหรูหราเหมือนบ่าเดี่ยว เดี๋ยวนี้ต้องของดังๆ ของเด่นๆ แบรนด์ดีๆ เอามาตั้งสู่จูเลี้ยงกั๋น แล้วสุดท้ายก็มาจ่มมาบ่นว่าเสี้ยงนัก ก็เพราะเฮาละอันเก่ากั๋นไป ก็บ่ใจ้ว่าละเก่าเอาโป้ขี้โยมาตั้ง อั้นก็บ่ใจ้ ก็ปรับกั๋นไป ตี้สำคัญนั้นไซร้คือ ปี้น้อง จะได้ไปปบ จะได้ไปปะ ไปเยี่ยมไปเยือนไปแอ่วหากั๋นนะ เนี่ยหลักสำคัญอยู่ตี้นี้ ถ้าบ่มีก๋าน บ่มีงาน ก็บ่ได้ไปได้มาหากั๋น ไปมาหาสู่กั๋น เมื่อก่อนเฮาจะหันปอยหลวงนี่ โอ้ ตังบ้านก็เตรียม ตังวัดก็เตรียม ห้องน้ำห้องท่าบ่ดีก็แป๋ง บ้านจองสกปรกรกรุงรัง เปิ้นก็เผี้ยวก็กวาด เปื้อเตรียมต้อนฮับปี้น้อง บางเตื้อก็ไปนอนแฮมแก๋มมื้อ เถิงบ่ไปฮอม นอนแฮมแก๋มมื้อก็ไปฮอมกั๋น จะทำหื้อฮู้ได้ว่า เออ ญาติปี้น้องเฮาอยู่บ้านหั้นก็มี อำเภอนี้ก็มี มาปบมาปะกั๋น จะบ่ได้ลืมสายโลหิต ญาติมิตร อยู่ใก้อยู่ไก๋ก็จะมา สลากฮากไม้ก็เหมือนกั๋น เปิ้นจะตกแต่งดาตะเตรียม ได้ตึงความกตัญญู ได้กั๋นตึงความสามัคคี ได้กั๋นหันตึงน้ำใจ๋ปี้น้อง นี่คือสิ่งตี้บรรพชนเฮาได้ทำได้แฝงไว้ในกิจกรรมกิจก๋านงานต่างๆ เน่อ บ่ใจ้ว่างานมีก็ไปกิ๋นกั๋นเย้ เย้ เต้นรำกั๋นแล้วก็ปิ๊ก บ่ใจ้ แต๊ๆ แล้วมันลึกซึ้งเนาะ อี่ป้ออี่แม่ญาติโยมเฮา เพราะนั้นปี๋ใหม่มาแล้ว 10 กว่าวันมานี้ก็ขอหื้อปรับนะ ปรับทัศนคติ ปรับอะหยังตี้มันดีๆ ลองหวนกึ๊ดเถิงอดีตตี้ผ่านมา แล้วก็ปัจจุบันนี้ตลอดจ๋นในอนาคตก๋าล เฮาจะร่วมกั๋นพัฒนาสรรสร้างบ้านจองวัดวาอาราม ร่วมกั๋นสรรสร้างประเพณี หรือว่าจรรโลงฮักษาประเพณีวัฒนธรรมของเฮาไว้จาใดพ่อง ลองหวนรำลึกนึกเถิงเน่อ อี่ป้ออี่แม่เฮาตี้อายุ 40-50 ขึ้นไป วัยเกิ่งคนขึ้นไปละ ก็ลองหลับต๋าลองหวนนึกเถิง อย่าไปเมากับงาน งาน งาน อย่าไปเมากับเงิน เงิน เงิน สิ่งเหล่าเนี้ยตี้มันตัดบันปี้ตัดน้องกั๋นไป ความฉันทะสามัคคีกั๋นก็บ่ค่อยมี ความสงบสุขร่มเย็นก็บ่ค่อยมี เพราะวัฒนธรรมประเพณีอันดีงามเฮามันจางหายไป คนเฮาหันแก่ตั๋วกั๋นขึ้น เปิ้นฮ้องว่าไอ้สิ่งอำนวยความสะดวก หรือว่าวิถีชีวิตต่างๆ เจริญ วัตถุเจริญ แต่จิตใจ๋ต่ำ จิตใจ๋คนเฮาบ่าเดี่ยวนี้หันแก่ตั๋ว หันแก่ประโยชน์ส่วนตน บ่เสียสละเปื้อประโยชน์ส่วนรวม บ่จ้วยก๋าน บ่จ้วยงานหยังละ อันเนี้ยตี้เฮาหันในปัจจุบันแล้วก็จะเกิดขึ้นนักขึ้น นักขึ้น ความสงเคราะห์ อนุเคราะห์ จ้วยเหลือกั๋น ก็จะมีน้อยไปติ๊กๆ ความหันแก่ตั๋วก็จะนักขึ้นติ๊กๆ อันเนี้ยตุ๊ลุงใค่ฝากไว้เน่อ กับญาติโยมสาธุชนเฮาต้านตังหลาย อยู่ร่วมกั๋นบนโลกใบนี้ ก็หื้อมีความเอื้อเฟื้อเผื่อแผ่ ฉันทะสามัคคีปรองดอง เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม วัดวาอารามจะมีก๋านมีงาน บ้านจองมีก๋านมีงาน ก็หื้อสละกั๋น แต่ก่อนนี้เสียงต๋ามสายก็บ่มี โทรศัพท์ก็บ่มี ไลน์ก็บ่มี ก๋านติดต่อบ่ใจ้ง่ายเหมือนบ่าเดี่ยว ต้องอาศัยล่าม อย่างวัดก็อาศัยแก่วัด กรรมก๋านวัดจ้วยกั๋นไปเป่า หรือบางเตื้อก็ใจ๊สัญญาณตี๋ก๋องฮ้องเป่า แต่ด้วยใจ๋เปิ้นสูงส่ง ได้ยินเสียงก๋อง ได้ยินเสียงอะหยังเป่า เปิ้นก็มากั๋น สละก๋านตงก๋านนามาก่อน ก๋านหยังต่างๆ สละมารวมพลจ้วยกั๋น ลุบๆ ก็ม่วน วัดวาอารามศรัทธานาบุญมาจ้วยกั๋น ป้อหลวงจะพัฒนาเน่อ ตี๋กะลกปก ปก ปก คนนึ่งกำข้าวบก คนนึ่งกำมีด คนนึ่งกำไม้กวาด จ้วยกั๋น กำเดียวมันก็แล้ว แล้วก็ม่วน เดี๋ยวนี้ประกาศก็แห้ว แจ้งเสียงต๋ามสายก็แห้ว ดักปิ้ง อันนี้แหละเป๋นสิ่งตี้น่าห่วงเน่อ สาธุชนญาติโยมเฮาต้านตังหลาย ปี๋ใหม่เข้ามานี่ละ ตุ๊ลุงก็เป๋นห่วงก็ฝากไว้ นำมาคิดพิจารณาเอา แถมอันนึ่ง ปี๋ใหม่ปี๋เก่า ถามว่ามันแตกต่างอะหยังกั๋น แต่แล้ววันเวลาไม่ได้แตกต่างกั๋น อย่างตี้ตุ๊ลุงบอก อย่างตี้ป้อแม่ครูบาอาจ๋ารย์ชี้แนะชี้นำ ปี๋ตี้แล้ว ตะวันก็ขึ้นตะวันออก ตกตะวันตก มีเมื่อวัน มีเมื่อคืน มี 24 ชั่วโมงเหมือนเดียวกั๋น มิได้แตกต่างอะไรจากกั๋น แต่ความแตกต่างในตี้นี้ คือเฮาก็ต้องมาผ่อ อย่างตี้ครูบาอาจ๋ารย์ว่า ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น อันไหนตี้มันพลาดมันพลั้ง ก็ปรับปรุงไป แก้ไขไปหื้อมันดีขึ้น นี่คือปี๋ใหม่ เปิ้นเถิงแป๋งไว้ หื้อเฮาได้ตรวจสอบในรอบ 365 วันน่ะ ได้ทำอะหยังไว้พ่อง สร้างคุณูปการหยังพ่อง ดีกับบ่ดี เอามาจั้งคนเดียว มีใผจั้งเฮานะ และส่วนมากจั้งคนเดียวนี่ก็จะขี้โกงนะ โกงอะหยัง โกงจะเอาตางตี้เข้าข้างตั๋วเก่านักล้ำไป ก็ลองเอาแป๋งใจ๋ก๋างๆ พิจารณาเอา ในรอบปี๋ผ่านไป 365 วัน ได้สร้างคุณงามความดีไว้เหีย 300 วัน สร้างตี้มันพลาดมันพลั้งมันบ่ดี 65 วัน อันนี้ก็ยังถือว่าโอเค ใจ๊ได้อยู่ เพราะสี่ตี๋นฮู้พลาด นักปราชญ์ฮู้พลั้ง อาจจะพลั้งเผลอไป แต่ว่า 365 วัน เยียะบ่ดี 300 เยียะดี 65 วัน อันนี้ไม่ผ่านเกณฑ์มาตรฐานเนอะ ไม่ผ่าน ต้องมาปรับปรุงไป ปรับปรุงอย่างตุ๊ลุงก็เอา ผ่อเอาอันไหนตี้มันจะกระทบกระเทือนก๋านอยู่ร่วมกั๋น สร้างความเดือดร้อน หมู่นี้เฮาก็ก้อยๆ ยกเลิกไป ก็ฝากไว้กับทุกท่านตวย ตี้สำคัญ สุขภาพ ความเป๋นอยู่ ร่างก๋าย ความเปลี่ยนแปลงของเฮา ปี๋ใหม่มาเถิงก็ลองสังเกตผ่อ จีวิตหรือว่าความเป๋นอยู่ของเฮา ร่างก๋ายเฮามันก็จะปรับเปลี่ยนไปเรื่อยๆ อย่างตุ๊ลุงบ่าเดี่ยวนี้ 63 เลยก๋างคนมาละ แล้วก็จะดำเนินก๋านต่อไปแหมเต้าใดบ่ฮู้ ปี้น้องญาติโยมก็เช่นเดียวกั๋น พินิจพิเคราะห์เอา อายุเฮาได้เต้าใดแล้ว บ่ใจ้ได้เด้อ ลืมไป อายุเฮาเสี้ยงไปเต้าใดละ อย่างตี้ครูบาอาจ๋ารย์เปิ้นเตื๋อนเปิ้นบอกไว้ ถ้าเฉลี่ยอายุคนเฮา 100 ปี๋เป๋นประมาณ ตั้งแต่เกิดจ๋นเถิง 100 ปี๋เป๋นประมาณ พุทธเจ้ายัง 80 พระชันษา เปิ้นปรินิพพาน แต่เปิ้นเก๋ณฑ์เฉลี่ยหื้ออยู่ตี้ประมาณ 100 ปี๋ 100 ปี๋บ่าเดี่ยวเฮาเสี้ยงไปเต้าใดละ บ่ได้แจ้งเนาะ แต่นำมาเตือนสติเราต้านตังหลาย อย่างตุ๊ลุงบ่าเดี่ยว 63 ถ้าเก๋ณฑ์เฉลี่ย 100 ปี๋มันจะเหลือเต้าใด ได้แหม 30 กว่าปี๋ ถ้าเต็มตี้นะ ถ้าไม่มีอะไรมาขัด ไม่มีอะไรมาข้อง ผุดผ่องสมปองอยู่ยาวเถิง 100 ปี๋นะ ก็จะอยู่ได้แหมประมาณ 37 ปี๋ แต่ยังไงมันก็ไม่ถึง 37 ปี๋นะ บ่เถิงแน่นอน ล้านทั้งล้านบ่เถิง เฮาก็ต้องมาสังเกตผ่อ มาปรับปรุงผ่อ มันเสี้ยงไปละ ส่วนต้านตี้ 80 90 ตี้เสี้ยงไปก็จะเหลือกี่ปี๋ และตี้เหลือเฮาจะเยียะจาใด สร้างคุณูปการอะหยังหื้อเป๋น หื้อฝากไว้บนโลกใบนี้ กับพระพุทธศาสนา อันเนี้ยฝากไว้ จะไปเมาอันเดียวก่อนลูก จะไปกิ๋นไปตานก็ห่วงลูก ห่วงหลาน ห่วงบ้าน ห่วงจอง ห่วงข้าว ห่วงของ ห่วงสัมปติ อันนั้นก็ห่วง อันนี้ก็ห่วง ห่วงนักก็ตุ๊กนัก แบกนักก็หนักบ่า ลองหวนนึกเถิงว่าวันนึ่ง หรือว่าวันตังหน้าเนี่ย เฮาจะต้องปัดต้องพรากต้องจากไป บ่มีเฮาลอ ใผจะมาผ่อเขา บ่มีเฮาลอ ใผจะมาบริหาร ลองเอาไปกึ๊ดผ่อเน่อ ตัดบั่นเหียพ่อง พักผ่อนไปหื้อความสุขกับชีวิต ความสุขในชีวิตในตี้นี้บ่ใจ้ว่าไปหลงระเริงในอบายมุข อันนี้เป๋นความสุข บ่ใจ้นะ ลองปฏิบัติ หรือว่าพักผ่อน หาอย่างตี้ดี แป๋งจิตแป๋งใจ๋หื้อร่มๆ สบายๆ ในรอบปี๋ หรือว่าในรอบวิถีชีวิตของเฮา ญาติโยมตังหลาย ในตางธรรมะเปิ้นเถิงแบ่งเป๋นวัยเป๋นวัยเนาะ เป๋นวัยเป๋นวัย ตั้งแต่ปฐมวัย มัชฌิมวัย แล้วก็ปัจฉิมวัย ปฐมวัยก็ตั้งแต่แรกเกิด ไปจ๋นเถิงประมาณ 25 ปี๋ เนี่ย อยู่ในวัยปฐมอยู่ มัชฌิมวัยก็ตั้งแต่ 25 ปี๋ขึ้นไปเถิง 50 60 จากนั้นไปก็จะเป๋นปัจฉิมวัย วัยเข้าชะแลแก่ชราละ แล้วต้านตังหลาย โบราณล้านนาเฮาตี้เปิ้นเปรียบเทียบกั๋นนะ ตี้ตุ๊ลุงก็เกยเอามาว่าป้อแม่ครูบาอาจ๋ารย์ พระนักจัดรายก๋าน นักปราชญ์ผู้ฮู้ก็เกยเอามาเตื๋อนเฮาต้านตังหลายอยู่ ตี้เปิ้นเปรียบเกณฑ์ เปรียบเฉลี่ยอายุคนเฮาเป๋นช่วงเป๋นช่วง อย่างตี้เปิ้นกล่าวไว้ 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้บ่เมื่อยก็ต๋าย ยิ่งจะหา 100 ปี๋ซ้ำยาก เนี่ย เปิ้นเตื๋อนเฮาจะดีนะ 10 ปี๋นี่ ใบละอ่อนนี่มันตึงบ่ฮู้จักฮ้อน บ่ฮู้จักหนาว เล่นอย่างเดียว 20 ปี๋ก็เริ่มละ เริ่มจะแทดแทด แทดแทด เริ่มหาตั๋วแม่ตั๋วปู๊ แอ่วหากั๋น แต่เดี๋ยวนี้มันต้องไปแอ่วอะ ปิ๊งป้อง ปิ๊งป้อง กดไลก์ กดแชร์ กดไลก์ เมื่อก่อนนี้เปิ้นไปแอ่วสาวกั๋นหรอก แอ่วขึ้นคัน บ้านเหนือบ้านใต้ หมายต๋ากั๋น หมาต๋าย เพราะว่าหมาต๋ายตี้ไหนฮะ คือหมายต๋ากั๋นป้องกั๋น เดี๋ยวนี้ ลางเตื้อก็น้ำต๋าตกใน ตกในจะใด เปิ้นเอาฮูปมาหยัง ฮูปมาจุ ตางเฟซตางไลน์ หลอกกั๋นจุกั๋นไปปกไปปะกั๋นตี้หั้น อย่างตี้เขาว่าไม่ตรงปก นี่เหรอ ไม่ตรงปก ก็คือไปแล้วบ่ตรงสักกำ เออ นี่จุกั๋นเนี่ย 20 ปี๋แอ่วสาว แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 30 ปี๋นี่บ่ฮู้ก้ายหยังเตื้อ พอแก่ขึ้น แก่ขึ้น สังขารร่วงโรยลงก็จะเริ่มฮู้ละ อันไหนตี้หนักก็เบาบางโปร่งบางไป กิ๋นข้าวนี่ต้องผ่อเตื้อละอ่อนหนุ่มก๋ำน้ำไม้ปดต้อง มันหวดแมะฮะนะ ข้าวจานยังบ่อิ่ม สองจานสามจาน มาม่ากระปุกกระป๋องนี่ยังบ่อิ่มเตื้อนะ แต่แก่ต๋นแก่ตั๋วมากิ๋นข้าวแหมน้อย ยิ่งแก่เฒ่าเข้าไป เมื่อก่อนนั่นผีต๋าย โยมป้อโยมแม่มีนะ เปิ้นจะมักอย่างหน้านี่นี่ บ่าม่วงสุกนัก ถามเมื่อใดก็กิ๋นข้าวกับบ่าม่วงสุกนะ ตุ๊ลุงเจ้า โอ้ จะได้มุงแบงแล้วเน่อ เออ พอได้บ่าเดี่ยวมาได้ตั๋วเก่า กิ๋นหยังก็บ่ลำ ฉันหยังก็บ่ลำ ได้บ่าม่วงสุกเข้าไปหื้อพ่องนะ มันหล่อ เปิ้นฮ้องว่าหยังอะ จอบข้าว แต่ว่าก็ยังว่าเนาะ เอานักเข้าไปก็เดี๋ยวดีตังนึ่ง บ่ดีตังนึ่ง น้ำต๋าลขึ้นหาเหมาะ อันเนี้ยคือความเปลี่ยนแปลงในรอบ เปิ้นแบ่งเป๋น 10 เป๋น 10 เป๋น 10 นะ 10 ปี๋นั้นเป๋นนั้น 10 ปี๋ต่อไปเป๋นอย่างนั้น 10 ปี๋ต่อไปเป๋นอย่างนั้น เพราะนั้นญาติโยมตังหลายก็วิเคราะห์เอาคนเดียว ว่า เออ 10 ปี๋ตี้เสี้ยงไปเป๋นจานี้ 10 ปี๋ตี้จะเสี้ยงไปแหมเป๋นจาอี้ สังขารร่างก๋ายเฮาเป๋นจาใด ความกึ๊ดความอ่านของเฮา เพราะมันบ่มีใผตี้จะฮู้ได้เต้าตั๋วเก่าเฮา แม้แต่พระผู้มีพระภาคเจ้า พระองค์ก็เพียงแต่เป๋นผู้ตี้ชี้แนะ บอกทาง บอกตางสว่าง เฮาต้านตังหลาย เป๋นผู้ตี้จะเดินตาง เป๋นผู้ตี้จะน้อมนำมาปฏิบัติ นักปราชญ์ราชบัณฑิตผู้ฮู้ตังหลาย เปิ้นก็ชี้แนะชี้นำหื้อเฮาว่า อันนี้ดีเน่อ อันนี้บ่ดีเน่อ เหมือนอย่างยานั่นน่ะ ยาตี้เปิ้นโฆษณา ยานี้สรรพคุณเป๋นจาอี้ กิ๋นแล้วเป๋นจาอี้ ทานแล้วเป๋นจาอี้ ถ้าเฮาได้ยิน เฮาฮู้สรรพคุณ เฮาบ่เอามาลอง เฮาก็บ่ฮู้ว่ามันจะดีบ่ดี แต๊บ่แต๊ แต่ถ้าเอามาลองมากิ๋น ลองมาฉันผ่อ บางเตื้อมันก็จะหาย แต่ส่วนมากแล้วเปิ้นก็จะวิจัยละ ผ่านละ เหมือนอย่างธรรมะนี่ พุทธเจ้าพระองค์ได้ศึกษาค้นพบ ทดลองใจ๊มาหมดละ หันว่าเป๋นตางสว่าง เป๋นตางดี พระพุทธองค์ก็นำมาเผยแผ่ชี้แนะชี้นำ เพื่อตี้จะหื้อสัตว์โลกได้ข้ามป๊น จากโอฆะวัฏฏะสงสารเวียนว่ายต๋ายเกิดเนี่ย แต่เฮาต้านตังหลายเป๋นผู้ปฏิบัติ ถ้าเปิ้นปฏิบัติต๋ามนั้น เอามาใจ๊ในชีวิตประจ๋ำวันก็ทำหื้อหลุดป๊นจากกิเลสอาสวะตังหลายตังปวง แต่ถ้าเฮาบ่เอา เฮาก็จ้องจ๋มปลักอยู่จะเอี้ย เพราะนั้นญาติโยมต้านตังหลายเนาะ วันนี้เป๋นสัพเพเหระนานาสาระข้อคิด เกี่ยวกับประเพณี เกี่ยวกับวัฒนธรรม เกี่ยวกับก๋านปฏิบัติอย่างต่างๆ สื่อความหมายสิ่งดีๆ ตี้บรรพชนเฮาเปิ้นได้แนะนำ ได้พร่ำได้สอนมา ได้ชี้แนะ ได้หันตางบอกมา ตุ๊ลุงก็เอามาเล่า มาอู้มาจ๋า หื้อญาติโยมตังหลายเฮาลองกึ๊ดพิจารณาไปตวยเนาะ ก็จะเป๋นสัพเพเหระนานาสาระข้อคิด ลองเอาไปกึ๊ด ลองเอาไปพิจารณาดู ในรอบปี๋ใหม่ก่ำลังเปลี่ยนแปลงเข้ามา 10 กว่าวันนี้ จากนี้ไปเฮาก็ลองเอาสาระข้อคิดดีๆ ตี้ป้อแม่ครูบาอาจ๋ารย์ได้ชี้แนะชี้นำมา ลองนำไปปรับปรุงประยุกต์ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ป้อแม่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เฮาก็มีหน้าตี้มาเตือน มานำมาชี้แนะ เผื่อบางเตื้ออาจจะหลงจะลืม ญาติโยมศรัทธา ว่าติดต๋ามตางเฟซก็ดี ตางบ้านก็ดีเนาะ เตื้อเฮาอาจจะลืม หลงลืมไป พอได้ยินป้อแม่ครูบาอาจ๋ารย์ก็ดี ตุ๊ลุงก็ดี นำเอาเรื่องเก่าความหลังหยังหมู่นี้มาเล่ามาอู้หื้อฟัง ก็อาจจะหวนกึ๊ดได้ ก็จะได้นำไปปรับปรุงใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของทุกๆ ท่านตวย ปี๋ใหม่มาละเนาะ ผ่านมาได้ 10 กว่าวัน แล้วก็กิจกรรมอะหยังต่างๆ โดยเฉพาะเมืองเหนือเฮาเนี่ย เปิ้นฮ้องว่าอะหยัง ประเพณี 12 เดือน ก๋านกิ๋นก๋านตานก็เหมือนกั๋นเนาะ ส่วนมากมันจะเป๋นปั๊กกะตืนกระด้างในรอบปี๋ อย่างช่วงนี้ก็จะเป๋นช่วงของงานทำบุญประเพณีสรงน้ำพระธาตุ หลายวัดหลายวา อย่างช่วงนี้ตี้วัดพระธาตุเจ้าหริภุญชัย วัดหลวงละปูน เปิ้นก็มี เดือน ถ้าเป๋นวันวิสาขะนี้ก็เตียวขึ้นดอย ไหว้สาพระบรมธาตุเจ้าดอยสุเตพ สักการะสิ่งศักดิ์สิทธิ์ ไหว้สาอนุสาวรีย์ป้อครูบาศรีวิชัยเป๋นต้น แล้วก็หลายวัดหลายวาเปิ้นก็มี นี่เป๋นเกี่ยวกับกระด้างเฮา แล้วก็ตะกี้อย่างตี้เณรคำเปิ้นบรรยายออกอากาศตางวิทยุ เป๋นประเภทตารางไป ตารางไปนะ หลังจากนั้นไปก็จะเข้าพรรษา เข้าพรรษา วันวิสาขะเสร็จก็จะเข้าพรรษา เข้าพรรษาเสร็จ ก็จะเป๋นช่วงของเทศกาลงานบุญกฐิน งานกฐินเสร็จเรียบร้อยก็จะเป๋นเดือนยี่เป็ง เดือนยี่เป็งไปก็จะเป๋นงานส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ จากนั้นไปก็จะเป๋นเดือนสี่เป็งตานข้าวใหม่ ปี๋ใหม่เนี่ยมันจะไปอย่างเงี้ย สลับกั๋นไป ดังนั้นก็ฝากไว้เนาะ กับอี่ป้ออี่แม่ญาติโยมตังหลาย จะไปละของเก่า จะไปเมาของใหม่ ฮีตจารีตประเพณีอันดีงามตี้บรรพชนเฮาได้สรรสร้างไว้ ก็ขอจ้วยกั๋นได้สืบสานอนุรักษ์ฮักษาต่อไป ก๋านกิ๋นใหญ่ตานหลวงงานบุญต่างๆ ก๋านสร้างบุญกุศลก็เช่นเดียวกั๋น จะไปตวยกระแสนะ ถ้าตวยกระแสแล้วมันก็จะเป๋นกระสือ เป๋นผีกะไปหมด เป๋นใดตุ๊ลุงตวยกระแสเป๋นกระสือ ก็บ่ฟังเหนือฟังใต้ อย่างหันข่าวหน่อยก็วิเคราะห์ หันข่าวหน่อยก็ดราม่า หันข่าวหน่อยก็วิจารณ์ ทั้งๆ ตี้เมื่อก่อนเฮาบ่มี หันพระสงฆ์องค์ข้าเจ้ายกมือไหว้ เปิ้นถือว่าบ่นับถือตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว กำโบราณเปิ้นเล่าไว้จะนี้ เฮาเนี่ยทำลงไปก็ดีกับตั๋วเฮา จื้นอกจื้นใจ๋กับตั๋วเฮา อย่างตื่นเจ๊ามากาบ่ายมากาได้ยินเสียงธรรมะ ตุ๊พระบอกเล่า เฮาก็เก็บไป ส่วนต๋นส่วนตั๋วพระสงฆ์องค์ข้าเจ้าแต่ละรูปละองค์นั้น พุทธเจ้าเปิ้นจะบอกหื้อยึดธรรมะ พุทธเจ้าแม้แต่พระองค์ก็บอกว่าถ้าเฮาสิ้นไปแล้ว ก็จะมีพระธรรมกับพระวินัย เป๋นสรณะ เป๋นตั๋วแตนของพระองค์ เปิ้นจะว่าถ้าข้าต๋ายนะ ครูบานี่เน่อเป๋นตั๋วแทนข้า เปิ้นก็บ่ได้มอบหมายไว้ ถ้าข้าสิ้นไป หื้อตุ๊ลุงในวังเน่อเป๋นตั๋วแทน ก็บ่มี ครูบาอาจ๋ารย์เปิ้นก็เอาหลักธรรมนั่นแหละ มาชี้แนะชี้นำหื้อ พระเจ้าพระสงฆ์ก็ลูกตาสีตาสา ยายมียายมา อู้ง่ายๆ ลูกคนตุ๊กข์คนยากเท่านั้น ตี้จะเข้ามาบวชสืบศาสนา ก็มักจ้วยกั๋นขัดเกลา มันก็อาจจะมีพลาดมีพลั้งไป บ่าเดี่ยวนี้จะไปตวยสื่อ อย่างตี้เขาลงข่าวแต่ว่าวันซืนนี่นะ พวกตางฝั่งประเทศเพื่อนบ้านเฮาปู๊น ตี้อะหยัง เฆี่ยนเณร แต่เปิ้นตางประเทศเพื่อนบ้านพม่าเต๊อะ เปิ้นเฆี่ยนเณร ทำโต้ษเณร แต่ตุ๊เจ้าเณรเมืองไทยโดนด่า อะหยังฮู้ ผีเบาสะปะสะปัน อะหยังหน้อยก็เอาลงเฟซ อะหยังหน้อยก็เอามาดุด่า อันตี้ดีๆ มีปะเลอะ มีใผสืบ บ่มีใผเล่า มีใผเอามาเสนอ เถิงวันนี้ เฮาจะหันว่าแมงมุมหัวเขียว มันบินวนนักลำไป มันชอบของเน่าของบูด ของดีๆ บ่ค่อยชอบ บ่ค่อยเอากั๋น ไปต๋อมกับของบูดของเน่า อันตี้มันบ่ดีก็พลาดพลั้งไปหน้อยก็โบ้ เล่ากั๋นสะปะสะปัน อันนี้บ่ได้เป๋นใจ๋พระสงฆ์องค์ข้าเจ้านะ บางเตื้อบางตี้ โอ้ ตี้เปิ้นสร้างคุณูปการ สร้างสาธารณประโยชน์ ทำนุบำรุงพระพุทธศาสนาเสนาสนะ มีใผอวด มีใผอ้าง พอผิดมาหน้อยนี่ จมธรณี มีตี้ยืนนะ บ่ว่าคนบ้าน บ่ว่าคนวัด บ่ว่าคนไหน ก็แยกแยะเอาเนาะ แล้วก็จะไปทำหื้อมันขุ่นมัวในก๋านจะสร้างคุณงามความดีของเฮา แม้แต่บางเตื้อจะทำบุญตักบาตร บ่ใค่ทำแล้วเฮ้ย เนี่ย จิตเฮาก็หดหู่ไป ทำไปเต๊อะเนาะ ทำไปเต๊อะ สร้างคุณงามความดีไป ใผอยากกิ๋นข้าว บ่ไปกิ๋น มันก็บ่อิ่ม กิ๋น สุมาเต๊อะ กิ๋นแล้วก็ถ่าย เหมือนเดียวกั๋น คุณงามความดีเฮาสร้างก็เป๋นของเฮา อย่างเอาข้าวไปใส่บาตร ใส่ไปละ ตั้งจิตอธิษฐานบุญกิ๋นบุญตานข้าวนี้ หรือปัจจัยนี้ข้าพเจ้าหามาด้วยหยาดเหงื่อแรงงาน ด้วยความบริสุทธิ์ใจ๋ ขอน้อมถวายเป๋นตานไปเปื้อบุญกุศล อธิษฐานเอา แล้วก็ใส่ข้าวลงไป ส่วนตุ๊เจ้าตี้ฮับบาตรฮับหยังไป จะเอาไปทำหยังก็ต๋ามใจ๋ หื้อแล้ว จาคะ ก๋านบริจาคก๋านหื้อ หื้อแล้วบ่ต้องไปเสียดาย ถ้าเสียดายก็บ่ต้องหื้อ หรือเฮามีเจตนาหยังเป๋นข่าวเป๋นคราว ตุ๊เจ้า ข้อ ตุ๊บ่าเดี่ยวบ่ใค่ทำ บ่ทำ เฮาก็บ่ต้องทำ ไม่มีใครบังคับ มีใผว่า มีใผไปจี้เฮาเนี่ย เนี่ยแล้วเฮาสบายใจ๋ ทำแล้วสบายใจ๋ก็ทำไป สังคมเฮาจะน่าอยู่ ถ้าต่างคนก็ต่างหวาด ต่างคนก็ต่างระแวงกั๋นไปปะตกปะเสี้ยง เฮาก็จะอยู่แบบตั๋วใผตั๋วมัน มีใผสงเคราะห์ บ่มีใผจ้วยหยังไป อันนี้ฝากไว้กับทุกท่านตี้น่าเป๋นห่วงในสังคมเฮาปัจจุบันเนี่ย พระเจ้าพระสงฆ์องค์เณรตี้เปิ้นประพฤติวัตรปฏิบัติดีก็มีนัก ลองสังเกตผ่อเต๊อะ ไฟไหม้ไต้ลาม น้ำท่วมน้ำนอง ภัยธรรมชาติเกิดขึ้น ต้านตังหลายจะหันก่อ คนแรกหน่วยงานแรกตี้จะออกก็คือหัวมดนั่นน่ะ ตุ๊เจ้าพระเณรออกไปจ้วย ล้าบ่ล้าต้องเป๋นป้อครัวแม่ครัว ประกาศพ่องจ้วยกั๋นเป๋นด่านแรก เต้าตี้ทำได้ เพราะมีงบประมาณอย่างนั้น ส่วนมากก็ใจ๊วาทศิลป์ ใจ๊เสียง ใจ๊งบตั๋วเก่าพ่อง อนุเคราะห์กั๋นไป แต่สิ่งเหล่านี้ก็ยังจะมีอยู่นะ บางกลุ่มบางพวกก็ไม่ใช่กิจสงฆ์ว่องนะ ว่ากั๋นไป เนี่ย สังคมไทยเฮาเนาะ ดังนั้นตุ๊ลุงก็นำมาอู้มาเล่าเนาะ วันนี้เป๋นสัพเพเหระ ฝากนำไปกึ๊ดเอา แล้วก็แยกแยะเอาเนาะ จะไปตราม่าตุ๊ลุงนะ เอามาอู้หื้อฟัง ฟังแล้วก็กึ๊ด พิจารณา อันไหนตี้มันดีก็เอาไปปฏิบัติ อันไหนตี้ว่า โอ้ มันเป๋นสาระตุ๊ลุง ก็เอาขว้าง ละทิ้งไป ก็จะเป๋นประโยชน์นะกับทุกๆ ท่านเนาะ อู้ไปอู้ไป เวลาก็ใก้จะหมดลงแล้วเนาะ วันนี้ก็ขอนำเสนอสาระข้อกึ๊ด เรื่องราวจิปาถะ นำมาอู้มาจ๋าหื้อกับญาติโยมตังหลาย ทั้งตางสถานีวิทยุ ทั้งตางเฟซบุ๊กเนาะ ลองนำไปกึ๊ดพิจารณา ถ้าหันว่าอันดีก็น้อมนำไปพิจารณาปฏิบัติ อันไหนตี้มันบ่ดีก็ละทิ้งขว้างไป ฝากไว้กับทุกท่านในวันนี้ตวย ก่อนตี้จะเข้าสู่โหมดต๊ายรายก๋านอู้จ๋ากับปี้น้องศรัทธาญาติโยมตางบ้าน ส่วนตางหน้าจอเฟซบุ๊กเนาะ มีอันใดตี้จะชี้แนะ ชี้นำ นำเสนอ ก็คอมเมนต์ลงไปได้ ตุ๊ลุงก็จะไปตวยอ่านผ่อ ก็ส่วนตางบ้านตางจองก็เดี๋ยวก็จะได้เปิดหน้าไมค์อู้จ๋ากั๋นเนาะ วันนี้ตุ๊ลุงก็ขอประชาสัมพันธ์ข่าวสารงานของตางวัดวังสิงห์คำเนาะ ใก้เข้ามาตึงวันตึงวันละ ใก้จะสิ้นเดือนนี้ สิ้นเดือนนี้ก็เข้าสู่เดือนหน้าก็จะเป๋นโอกาสเตรียมก๋านเตรียมงาน งานหยังตุ๊ลุง งานทำบุญกิ๋นใหญ่ตานหลวง งานปอยหลวงนะ ฟังจื้อเนาะ ปอยหลวง งานเฉลิมฉลองกุฏิสงฆ์โฮงหลวงของวัดและเสนาสนะ ตี้ป้อออกแม่ออกศรัทธาญาติโยมได้ฮ่วมกั๋นสละจตุปัจจัยคนละเล็กคนละน้อย นักพ่องน้อยพ่อง จัดสร้างต๋อนนี้ก็สำริดสำเร็จเสร็จไป ต๋ามฮีตต๋ามฮอยบ้านเฮา เมื่อมีก๋านกึ๊ดสร้างห้างแป๋งของวัดวาอารามแล้ว เปิ้นก็จะมีก๋านเฉลิมฉลอง เปิ้นว่าปอยหลวง มอบถวายไว้ในพระพุทธศาสนา ก๋ำหนดก๋านงานปอยหลวงของวัดวังสิงห์คำเนาะ คงจะเป๋นสุดท้ายของปี๋ 69 ละ ก๋ำหนดก๋านในวันตี้ 7 ตี้ 7 จะตานจ้อตานตุง ตานจ้อตานตุง แล้วก็ปักจ้อปักตุง แล้วก็วันตี้ 13 วันพุธตี้ 13 เวลาบ่าย 3 โมง จะมีพิธีทักษิณานุปทาน อุทิศบุญกุศลหื้อบรรพชนบรรพบุรุษ ครูบาอาจ๋ารย์ผู้มีพระคุณต่อวัดวาอาราม ตลอดจ๋นบูรพกษัตริยาธิราชเจ้า เทพยดาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย นิมนต์พระเจ้าพระสงฆ์ประมาณ 100 กว่ารูป โปรดเมตตารับทักษิณาทาน วันพฤหัสตี้ 14 พฤษภาคม เวลาประมาณ 9 โมงเกิ่ง 0930 น. จะเป๋นพิธีเจริญพระพุทธมนต์สืบจะต๋าสมโภชกุฏิสงฆ์และเสนาสนะ นิมนต์พระเจ้าพระสงฆ์ประมาณ 69 รูป 69 หรืออาจจะป๋ายไปอยู่ มาโปรดเมตตาเจริญพระพุทธมนต์ แล้วก็รับไทยทานฉันภัตตาหารเพล เฮาจะได้ยื่นยงองค์ก๋านมอบถวายกุฏิเสนาสนะไว้ในบวรพุทธศาสนา วันตี้ 15 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานตี้บ้าน วันตี้ 16 17 อันเป๋นวันเสาร์วันติ๊ด เป๋นวันม่วนวันงัน วันแห่ครัวกิ๋นครัวตาน เข้าสู่ข่วงแก้วอารามเนาะ ก๋านนี้เจริญปอนเจิญญาติธรรมสาธุชนทุกท่านเนาะ ตางเฟซก็ดี ตางสถานีก็ต๋าม ว่างเว้นก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ พร้อมกั๋นนี้ตุ๊ลุงได้เจริญปอนประชาสัมพันธ์บอกบุญ บอกบุญ บ่ได้บังคับเนาะ บอกบุญ ส่วนใครจะรับบุญร่วมเป๋นเจ้าภาพ ก็เจริญปอน โดยเฉพาะสังฆตานถวายพระเจ้าพระสงฆ์เถระ ตี้นิมนต์ทั้งทักษิณาทั้งสืบจะต๋า ก็ประมาณ 200 กว่ารูป อันนี้ก็สังฆตานก็ 200 กว่าชุด ชุดละ 2,500 บาท แล้วก็มีหัววัด ประมาณ 350 วัดตี้นิมนต์มากิ๋นฮ่วมตานเติงตวยกั๋น ก็ท่านผู้ใดจะฮับเป๋นเจ้าภาพถวายหัววัดก็วัดละ 500 บาท แล้วก็กระเป๋าเครื่องไทยตานมี 250 ใบ ใบละ 250 บาทเน่อ เจริญปอน เจิญทุกท่านเป๋นเจ้าภาพได้ ล่าสุด ต่อจากตี้ตุ๊ลุงเกยประกาศไปก็จะมีเพิ่มเติมมาขอบคุณเน่อ อนุโมทนาบุญกับโยมแม่สายเพชร มหานิล เป๋นเจ้าภาพหนึ่งวัด โยมปี้นิ่มนวล รอดเรือน อันนี้อดีตผู้อำนวยการโรงพยาบาลสวนปรุงมหาวาสิกา โยมปี้ฮับเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด แม่อุ๊ยหม่อนทา จันบาน แม่อุ๊ยหม่อนทา จันบาน อายุก็ 90 ป๋ายละ แม่อุ๊ยอยู่บ้านป่าคอยใต้ สันผีเสื้อ พร้อมลูกหลานวันนั้นตั้งใจ๋มาหาตุ๊ลุง ฟังตุ๊ลุงตึงวัน ก็มาร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด กระเป๋าแหมหนึ่งใบเน่อ ขอบคุณกับแม่อุ๊ยหม่อนตวย แม่อุ๊ยหม่อนทา จันบาน แล้วก็มีแม่อุ๊ยหม่อนจันทร์ ยาสมุทร อันนี้ก็ 90 ป๋ายละ ตุ๊ลุงต่ออายุหื้อ บ่ได้ใค่เมือ ใค่เมือ บ่หื้อเมือง่ายเตื้อนะอุ๊ยหม่อนเน่อ อยู่ต่อไปเรื่อยๆ แม่อุ๊ยหม่อนจันทร์ ยาสมุทร ก็ร่วมเป๋นเจ้าภาพหนึ่งหัววัด แล้วก็มีแม่ศรีพร เสมอุ่น นี่ก็หนึ่งหัววัด นอกจากนั้นก็มีโยม อันอย่างเนี่ย โยม เดี๋ยวก่อนเน่อ นางสาวรุ่งนภา นางสาววาสนา นางสาวเครือวรรณ รัตนมงคล นี่ก็ฮับเป๋นเจ้าภาพหนึ่งหัววัด นอกจากนั้นก็มีแม่ยอด คำแก้ว เป๋นเจ้าภาพฮับหัววัดสามวัด ก็ขอบคุณอนุโมทนาบุญตวย อันนี้เป๋นเพิ่มเติมเน่อ เพิ่มเติม ถ้าจะอ่านหมดเวลามันน้อย แล้วก็ในส่วนของศรัทธาวัดวังสิงห์คำ ก็มีป้อคำมูล คำปวง พร้อมลูกหลานหนึ่งวัด แม่อุ๊ยคำมูล ศรีทิวงศ์ สท.เจียยศ ศรีทิวงศ์ พร้อมครอบครัว สามหัววัด แม่ดาหวัน คำวัง พร้อมครอบครัว หนึ่งหัววัด แม่ฟอง สิงห์อินทร์ พร้อมลูกหลาน หนึ่งวัด นายอุทัย นางชัญญนุช กันทวงศ์ พร้อมครอบครัว หนึ่งวัด ป้อจันทิพย์ แม่ดำดวน กันทวงศ์ พร้อมลูกหลาน สามหัววัด แม่คำมูล ปันคำแดง พร้อมลูกหลาน สองวัด แม่อุ๊ยปา วงศ์ชมพู พร้อมลูกหลาน หนึ่งวัด ป้อมนัส แม่บัวคำ รังสรรค์ สองวัด แม่เขื่อนแก้ว ศรีทิวงศ์ สองวัด ป้ออนันต์ แม่วงเดือน ทองศักดิ์ หนึ่งวัด นายมานพ ชัยโชติ นางสาวเดือนเพ็ญ ทองศักดิ์ หนึ่งวัด นายจรัญ นางกัญญา ใจอินทร์ พร้อมลูกหลาน หนึ่งวัด นายจรัญ นางกัญญา ใจอินทร์ พร้อมลูกหลาน สองหัววัด นายภาณุพงษ์ ใจอินทร์ หนึ่งวัด เด็กชายภาณุวิทย์ ธนาดลสดใส หนึ่งวัด แล้วก็มีร้านลาบลุงแก่น ฮับเป๋นเจ้าภาพสังฆทานใหญ่ชุดใหญ่หนึ่งชุด คุณครูประนอม อุ่นเรือน เป๋นเจ้าภาพกระเป๋าหนึ่งใบ อันนี้เป๋นเจ้าภาพสังฆทาน แล้วก็โฮงตาน ก็จะมีร้านลาบลุงแก่น ฮับเป๋นเจ้าภาพโฮงตานในวันตี้ 17 วันสุดท้ายวันตี้ 17 จะเลี้ยงลาบเลี้ยงหยังม่วน ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็มีแม่ดาหวัน คำวัง ก็บอกตะวากำว่าจะตั้งโฮงตาน ก็ขอบคุณทุกท่าน ใผจะนำอาหารเพลโฮงตานหยังมาก็เอามาได้เน่อ เอ้า เปิดหน้าไมค์ตางบ้านตางจอง บ่ได้อู้กั๋นเมินละ ใผฟังอยู่พ่อง เอฟซี ตางสถานีวิทยุ เข้ามาได้เน่อ 081 783 6540 081 783 6540 เข้ามาได้ โยมปี้ชิชบาก็ลุกได้แล้วเน่อ นอนฟัง สบายดีเนาะ ไปลืมเน่อ หันป้อยแป๋งต้น ไปตางอื่นมีก้าไฟแดง แต่มาในวังต้องเป๋นสีเทานะ สีเทาเท่านั้นเน่อ โดยเฉพาะของแม่เลี้ยงชิดชบา อู้เล่นบ่ดาย สีหยังเอาหมดอะนะ มีไหมเอ่ย ตังบ้านตังจอง ดับปิ้งบินบอยเนาะ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 เออ นึกว่ามีใผฟังตุ๊ลุงก็อี้ อ้าว สมทรง สิทธิตา เจริญปอน อ้าว ว่าจะดอย ฟังตึงวันเจ้า ฟังตึงวัน วัดไฟหินนะเจ้า ว่าหน้าด่านนี้เนี่ย เออ สาธุ อนุโมทนานะแม่เน่อ มาฮ่วมกิ๋นฮ่วมตานปอยหลวงตวยกั๋นเน่อ บ่ได้มาเนาะ เนี่ย บ่ได้ไปเจ้า ขอบคุณหลายเจ้า นะ ถ้าบ่ต้องเนี้ย ตี้จะตอบจะเนี้ย บ่ได้ไปเจ้า ไม่เป็นไร ไม่มาก็ไม่เป็นไร ถ้าฮักกั๋นจริงๆ กึ๊ดเติงหากั๋นต้องมา มาให้ได้ อย่างตี้บอกตะกี้ ถ้าบ่สละ มันตึงไปไหนบ่ได้ เออ มีใผอยู่บ้านตุ๊ลุง เออ มีใผเฝ้าหลานตุ๊ลุง เออ ก็เป๋นจานั้นไปตลอดอะ บ่ได้ไปตะใดกับเปิ้นอะ เออ อีหล้าอยู่บ้านเฝ้าบ้านเน่อ กูจะไปกิ๋นไปตานวัดวังสิงห์คำ อี้ แล้วก็อี้ใหญ่ไปตุ๊ลุง อเมริกันแชร์ วันกั๋น เพราะส่วนมากเอฟซีตุ๊ลุงจะมีกู้บ้านนะ เฮาไปปอยหลวงวังสิงห์คำเนาะ ได้ยินตุ๊ลุงเปิ้นประกาศนะเอ๊ะ อีกอะ จะเลียกั๋นกะ ค่ารถจะเก๋กับคน 20 คน 50 บาท ถ้ามันไก๋ก็ประมาณคน 100 ดูต้า เขามาลงนี่แล้วก็ไป เบิร์นเน่อ กี่ขั้นตอนแล้วก็มาฮับแม่เน่อ อี้ ต้องไปรอลูกรอหลานนะ ถ้ารอลูกหลานบ่ได้ไปไหน เออ เก็บกั๋นรวมกลุ่ม พอสังเกต พอคลื่นสีขาวเฮาน่ะ โอ้ เปิ้นไปไหนกำเป๋นรถตู้จะเป๋นร้อยๆ คันปู้นน่ะ เปิ้นยังไปได้ สวกเต้าเด้าลมทั้งนั้นน่ะ บ่ใจ้ว่าไปคล่องแคล่ว อันนี้คือทันสมัย บ่าเดี่ยวมีเฟซมีไลน์หรอก ใช้ให้มันเป๋นประโยชน์นะ เข้ากลุ่มกั๋นไป มีหยังก็แจ้งกั๋นไป อุ้ย มีนั่นบอกกำเนิดป้า มีนี่บอก จวนกั๋น ได้ 10 คนก็ได้มานะฮะ ได้ลำละ รถมันตึงไปเลอะ เขาตึงไปฮับไปตี้ขะไดปู้น เออ นี่ฝากไว้กึ๊ดเน่อ ถ้าไปท่าอีหล้าก็ตึงบ่ว่าง ไอ้หล้าก็ตึงบ่ว่าง บ่าไอ้หล้า บ่าอีหล้าอย่างเงี้ย อัตตาหิ อัตตโน นาโถ เบี้ยผู้สูงอายุหั้นน่ะ เอามา กิ๋นตานไปเต๊อะ เอาเมาก็เอาฝากธนาคารบุญมีต๋าย เออ แม่จะหาได้เบิก เขาเอาไปหวดหมดเน่อ เออ เอามาตานเนี่ย นี่ฝากไว้ อ๋อ มีเหตุสายเดียวเนาะ ไม่สมกับความคิดถึงกันเลยตางบ้านเน่อ ตางเฟซนี่เต็มปื๊ดนะ ตางบ้านดับปิ้ง อุ้ยหม่อนจันทร์ก็หายแซ็บ อุ้ยหม่อนจันทร์ดีก็หายแซ็บ อุ้ยหม่อนตังหลายดับปิ้ง อุ้ยฟังอยู่นะ แต่อุ้ยบ่โทร อุ้ยโทรบ่ได้ ถ้าตุ๊ลุงบ่จัดปู้น อุ้ยจะโทรหา ถ้าตุ๊ลุงจัดนี่อุ้ยตึงบ่โทรว่ะ นั่น อู้แต่พ่องเล่นพ่องเน่อ วันนี้อู้ไปอู้มาเวลาหมด หมดเวลาละ บ่ได้ตักได้ตายตางเฟซกะกำเดียวก่อนเน่อ น้องพอใผเข้ามาพ่อง เจริญปอนเน่อ โยมสมนึก ยุวเวก เจริญปอน โยมจันทร์สาย แปงหลวง โยมตู่ โยมตู่ก็แปงต้นมาเน่อ เออ ไปตี้อื่นแปงได้ มาหาตุ๊ลุงบ่ได้ ระวัง แปงต้นมา โยมตู่ โยมสุรัตน์ เสาคำวิเวก โยมสุพรรณี โยมเจ๊พันธุ์ เจียงใหม่ แล้วก็มีใผแหม โยมศรีพันธุ์ ศรีมุงเมือง โยมพิทยาจารย์ ชนพัฒน์เน่อ ป้อหนานป้ออาจ๋ารย์ แป๋งต้นมาตวยเน่อ วันนี้นะ หมู่ในเฟซวันนี้เน่อ แล้วก็มีโยมอำพร กันทมี เจริญปอนโยมแม่ศิลา ชัยวัน โยมปิณันลา ปิณันจรัญ ปิยะจันทร์ โยมอำพร กันทมี โยมปี้หมอมัทนา อำพันธ์ โยมแม่สุปราณี รูมา ก็มีใผแหม โยมด็อกเตอร์อินสม เตปิน ปี้หนานอินสม เจ็ดสี โยมชนจันทร์ ซอนคำ แล้วก็มีโยมสลินทิพย์ บุญเลิศเนาะ อันนี้ตางหน้าจอขาดตกบกพร่อง เดี๋ยวตุ๊ลุงจะไปไล่อู้จ๋า เอาละ เวลาล่วงเลยมานักแก่ละ ขอล่ำลาจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันว่าง ตางหน้าจอ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข ฮิปันมาหาปันได้ เดินตางไปใดก็ขอแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัย เจริญไปด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ทุกทิวาราตรี ก๋านเมืองกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง